สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่านะคะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์ กดติดตาม มาคอมเมนต์เนาะค่ะ เป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆ เนาะ ในทางช่องยูทูบเนาะค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติของ อ.เพชรค่ะพี่น้อง เห็นอยู่นี่ วันที่ 27 ที่ผ่านมาเนาะค่ะ 27 27 412 ค่ะ แล้วก็ 24 เนาะ เข้าไป ตัวเน้นตัวเจาะของเพิ่นค่ะ แต่ว่าเข้าตัวกลับ ลาวออก 24 ของเพิ่น 42 เนาะค่ะ แต่เป็นตัวเน้นตัวเจาะ แล้วก็ตัวเน้นตัวเจาะสามตัวโต๊ดพร้อมพี่น้อง นี่เพิ่นเน้นเพิ่นเจาะหางเดียวเด้ สามตัวนี่ของ อ.เพชร พิจารณาเด้อเอฟซีพี่น้อง นี่ เพิ่นเอาหางเดียว 142 เป็นโต๊ดเนาะค่ะ เน้นหางเดียวสามตัวของเพิ่น อ.เพชร พิจารณาเบิ่งค่ะพี่น้อง สองงวดเจ๊ตาให้เบิ่ง เพิ่นเข้ามาวันที่ 27 เนาะ มาไปลุ้นใหม่ไปต่อ เอฟซี อ.เพชรมีบ่น้อผู้ตาม วิ่งรูดสองตัวสามตัวเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นรับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ถ้าเข้ามาก็ดีเนาะ เลขบ่หลุด ถ้าหลุดไปก็กราบขอโทษขออภัยเนาะค่ะ แนวทางใหม่ของ อ.เพชรค่ะ เอฟซี ไผจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ ไปลุ้นกันใหม่วันพุธ วันที่ 29 ค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออกเนาะ มาไปลุ้นใหม่ตามต่อกับ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามต่อค่ะ วิ่งรูดของ อ.เพชร เพิ่นให้มา 7 กับ 8 ค่ะ สองตัวสี่หาง 72 73 85 86 ค่ะ เบิ้ล 77 88 สามตัวสามหางค่ะ 737 858 786 รองที่ 7 เด่น 8 ค่ะ เด่นตัวเดียว วงกลมให้ตัวเดียว สองตัวเน้นสองหางค่ะ 73 85 สามตัวเน้นสองหางเด้อค่ะ 737 858 ไผจะตามต่อก็แคปหน้าจอค่ะ แนวทางของ อ.เพชร แคปหน้าจอ ชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน คลิปนี้เจ๊ตามีสี่เซียนเนาะค่ะ สี่คน จะมี อ.เพชร เจ๊ตาพารวย เลขลับน้ำโสม ช.ชัยชาญค่ะ ชอบของผู้ใดจับตามอง รอติดตามชมไปพร้อมๆ กันเนาะค่ะพี่น้อง แล้วก็เตรียมแคปหน้าจอไว้ จะเป็นรุ่นของไผเนาะ เอาไปต่อค่ะ ไปต่อ ช.ชัยชาญ ช.ชัยชาญนี่หลุดไปค่ะ กราบขอโทษขออภัยเอฟซีทุกคนเนาะค่ะ ทุกท่านที่เข้ามารับชมรับฟังค่ะ ของเพิ่น แนวทางเพิ่นหลุดไปเนาะ ขออภัยหลายๆ ช.ชัยชาญเพิ่นก็ให้มาใหม่แล้วค่ะ ไปต่อกันวันพุธ บ่เดินบ่เข้าก็ขอโทษขออภัยเอฟซีเนาะค่ะ มาไปใหม่ไปต่อ เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ ช.ชัยชาญ ลาวพัฒนาค่ะ วันที่ 29 วิ่งรูดเพิ่นให้มา 7 กับ 3 ค่ะ สองตัวสี่หาง 74 75 31 30 เบิ้ลจะมี 77 33 สามตัวสามหางค่ะ 730 375 474 วิ่งรูดเพิ่นรอง 7 ค่ะ เด่น 3 สองตัวเน้นสองหาง 75 กับ 30 ค่ะ สามตัวเน้นหางเดียว 730 ค่ะ แค คปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญเนาะค่ะ แคปหน้าจอ ไปต่อค่ะ เลขลับน้ำโสม เอฟซี ล็อกน้ำโสม ลับน้ำโสมค่ะ บ่แม่นล็อก ลับ เลขลับน้ำโสม ลาวพัฒนาออก 41224 ค่ะ วันที่ 27 ที่ผ่านมา ของเพิ่นเข้าไป 21 เนาะค่ะ แต่เป็นตัวเน้นตัวเจาะ บน บน 12 ลาวพัฒนาออก 12 ของลับน้ำโสมออกตัวกลับ 21 เนาะค่ะ แต่เป็นตัวเน้นตัวเจาะของเพิ่น เลขลับน้ำโสมค่ะ มีไผได้ไผตามเพิ่นบ่น้อ เลขลับน้ำโสม หลุดไปค่ะ วันที่ 24 29 มาไปใหม่ไปต่อค่ะ กับเลขลับน้ำโสมเนาะ ลาวพัฒนา แคปหน้าจอเด้อค่ะ ไผจะไปต่อกับเพิ่น แคปไว้ไปพิจารณาเนาะพี่น้อง ไปเบิ่งใส่กันกับหลายๆ เซียนเนาะ แม่นบ่ เบิ่งใส่กัน เอฟซีใหม่ที่เข้ามากดติดตาม กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา เลขลับน้ำโสมค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 5 กับ 3 ค่ะ สองตัวสี่หาง 56 57 31 30 ค่ะ เบิ้ล 55 กับ 33 สามตัวสามหางค่ะ 531 530 757 วิ่งรูดเพิ่นรอง 5 เด่น 3 ค่ะ เด่นตัวเดียว เน้นสองหาง 57 กับ 30 ค่ะ สามตัวเน้นหางเดียว 530 แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอาไปพิจารณาลุ้นกันใหม่ วันพุธที่ 2 ทุ่มครึ่ง เป็นวันที่ 29 เนาะค่ะ ลาวพัฒนาออกเนาะ เอาต่อไปค่ะ แคปหน้าจอแล้วก็ต่อไป เจ๊ตาเกือบหลุดไปอีกแล้วพี่น้อง เจ๊ตา ขอโทษขออภัยหลายๆ เด้อค่ะ แนวทางของเจ๊ตาหลุดไปสองตัวเนาะ เดินตัวเดียว 24 แฮ่งหลุดบ่มาจักตัวเนาะพี่น้อง ชัดเจน หลุดก็คือหลุดเนาะ หลุดแล้วก็หลุดเลย แม่นบ่พี่น้อง หลุดแล้วหลุดเลยของเจ๊ตาช่วงนี้หลุดเนาะค่ะ ซอกหาพัฒนาสูตรกะซอกหาอยู่ค่ะพี่น้อง ซอกหา คิดทำคิดเฮ็ดอยู่นั่นล่ะเนาะ เป็นจั่งใดล่ะเจ๊ตา บัดนี้ โอ้ย ขอกำลังแรงใจแหน่เด้อพี่น้อง อย่าฟ้าวถิ่มฟ้าวปาเจ๊ตาเด้อ เอฟซีเพิ่นก็ดีๆ ดอกค่ะ กราบขอบบุญขอบคุณหลายๆ เข้ามาให้กำลังแรงใจเนาะค่ะ เข้าไปสองตัวเดียว สองบนสองล่างเนาะค่ะ ของเจ๊ตาที่ผ่านมาเนาะ 412 24 เนาะค่ะ บ่เดินมาตัวเดียว สองบนสองล่างวิ่งรูดค่ะ วิ่งรูดของเจ๊ตามาตัวเดียว เอามาไปต่อใหม่ค่ะ มาไปต่อใหม่ ไปวันที่ 29 2 ทุ่มครึ่งเป็นวันพุธค่ะ กับเจ๊ตาพารวย วิ่งรูดเจ๊ตาให้ 8 กับ 5 ค่ะ สองตัวสี่หาง 85 86 53 52 เบิ้ล 55 หางเดียวค่ะ เจ๊ตาให้หางเดียวเบิ้ล สามตัวค่ะ สามหาง 853 585 586 ค่ะ เด่น 5 ตัวเดียวเด้อค่ะ เจ๊ตาให้วิ่งรูด สายวิ่งสายรูดค่ะ จับตามอง ไผจะไปนำเจ๊ตาลาวพัฒนา สองตัวเน้น 85 ค่ะ กับ 53 สามตัวเน้นหางเดียวค่ะ 853 เป็นจั่งใดพี่น้อง ไผจะตามต่อบ่กับเจ๊ตา ไปนำบ่ สูตรใดล่ะเจ๊ตา พัฒนาสูตรว่าติ โอ้ยเนาะ หัวเป็นกำลังใจให้เจ้าของก่อนเด้อพี่น้อง หัวขวัญเจ้าของบ่เจ้าว่าติ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาวันพุธ 2 ทุ่มครึ่งค่ะ เป็นวันที่ 29 ขอให้โชคดี ขอให้มีความสุขกัน ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเด้อค่ะพี่น้อง ไป ปลายฝนต้นหนาว ดูแลสุขภาพกันให้ดีเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ